거 엄청 많네. 아니, 같이 먹는 거야. 근데 이거 뭐야? 감기 약재 있어, 약재. 짜자잔. 맛있겠지? 맛있겠다, 맞지? 침이 갑자기 나온다. 뜨겁다. 어. 만지면 안 돼. 근데 국물만 왜 줘? 닭고기를 찢어줄게. 엄마, 우리만의 체킹 왔으니까 짱하자. 소금 좀 넣어줄게. 이 김치야. 시금치. 소금 찍어 넣어. 슈 봐. 또 흘린다. 근데 엄마, 그러면 좋겠어. 고기 물에 담가주고 여기 주고 응, 고기 담가줄까? 똑같이 고기 담가줄까? 이렇게 해줘. 담가봐. 응. 닭고기 뭐가 제일 맛있는지 알아? 뭐? 이거 이렇게 해서 소금을 이렇게 찍어서 조금만 찍어. 그 다음에 응. 맛있어. 맛있지? 응.
전집. 어. 전집 아시죠? 어. 여기 야외 화장실 있잖아요. 어. 동생이 계속 형이 좀 가야지